สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ หลัก 10 เดินดี เด่นหลัก 10 เป็นของมื้อวานนี้เนาะค่ะพี่น้อง เป็นของวันที่ 29 ค่ะ เด่นหลัก 10 บนเป็นบน ล่างเป็นล่าง ของเจ๊ตา หลัก 10 เดินดีค่ะ มาแล้ว เจ๊ตาลืมเขียน เข้าแต่ 3 ค่ะพี่น้อง 3 ก็บ่แม่นหลัก 10 เนาะ เป็นหลักหน่วยเนาะค่ะ เข้าล่าง เข้าล่างก็จริงอยู่ แต่เป็นหลักหน่วย หน่วย 10 10 เป็นเลขศูนย์ ขอโทษขออภัยค่ะ เอฟซีผู้เพิ่นตามเด่นหลัก 10 ของเจ๊ตาเนาะค่ะ สองงวดเจ๊ตาให้เบิ่ง มาใหม่ไปต่อค่ะ ส่งท้ายปีเก่า เด่นหลัก 10 หลัก 10 เดินดีเนาะค่ะ เอฟซีผู้เพิ่นตาม ผู้เพิ่นรอคอยมื้อนี้ ลงให้ก่อนเลย ลงเร็วอยู่ค่ะมื้อนี้ ลงให้มื้อนี้ เอฟซีไม่ต้องรอนานเนาะค่ะ ไม่ต้องรอนาน เด่นหลัก 10 ของเจ๊ตา เอฟซีเพิ่นคอมเมนต์มาดีๆ เนาะพี่น้องเนาะ เคยเว้าไปแล้วล่ะ อันที่เพิ่นว่าอันเลขประกบนะเจ๊ตาเปลี่ยนอันใหม่ได้แล้วว่าซั่น แม่นความเพิ่น พยายามอยู่ค่ะ ซอกหาอยู่ ซอกหาเนาะ อันใดมันบ่ใคร่เข้า เฮาก็มาซอกหาใหม่ สูตรแนวทางเนาะค่ะ เจ๊ตาซอกหาอยู่ กราบขอบบุญขอบคุณหลายๆ ค่ะ เอฟซีที่คอมเมนต์เข้ามาแนะนำ มีอะไรก็แนะนำกันมาได้เนาะค่ะ มีหยังก็บอกกันได้ คุยกันได้เนาะ เจ๊ตาเว้าผิด เขียนผิด เฮ็ดแบบใดก็คอมเมนต์เข้ามาได้ค่ะ น้อมรับทุกคำติชมค่ะ เอามาเบิ่งมาตามใหม่ค่ะ ลาวพัฒนา มาไปใหม่มื้อใหม่เนาะ วันที่ใหม่ ส่งท้ายปีเก่าของวันสุดท้ายของปีเนาะค่ะ วันที่ 31 หลัก 10 เดินดี เด่นหลัก 10 กับเจ๊ตาพารวยค่ะ บนเจ๊ตาให้ 7 บนให้ 7 ล่างให้ 2 ค่ะ ล่าง 2 บนให้ 7 ล่างให้ 2 หลัก 10 เดินดีค่ะ เด่นหลัก 10 มาต่อ บน 7 ค่ะ ล่าง 2 เลขประกบ เจ๊ตาให้ 8 กับ 5 กับ 1 ค่ะ 8 กับ 5 กับ 1 สามตัวเนาะ เลขประกบของเจ๊ตา มาใหม่ค่ะ 8 5 แล้วก็ 1 เอฟซีผู้เพิ่นชอบ ผู้เพิ่นรอ แล้วเพิ่นก็ว่าเอาอันไปใส่กับหลักอัน ใส่หลักหน่วยกับของมาดามคำนวณว่าติ เอฟซีว่า อันหลัก 10 ของเจ๊ตา เอาไปใส่กับอันของอันมาดามคำนวณหลักหน่วยว่าซั่น จัดไปค่ะ เอฟซีชอบแบบใด จัดไปแบบนั้น แต่เจ๊ตาบ่ได้ขอของหลักหน่วยของอันมาดามมาเนาะค่ะ บ่ได้เอามา บ่ได้เอามาลงคลิปให้ บ่ได้เอามาใส่กัน บ่ได้ขอเพิ่นมาค่ะ หลักหน่วยของมาดามคำนวณ แต่อันเอฟซีเพิ่นบอกมาอยู่ เพิ่นว่าเอามาใส่กันเข้ากันดีว่าซั่น เดี๋ยวให้เจ๊ตาคุยกับมาดามคำนวณก่อนเนาะค่ะ เอฟซี ถ้าได้เข้ามาในคลิปนี้เนาะพี่น้อง คอมเมนต์มาได้เนาะค่ะ เอาไปต่อค่ะ ไปต่อ เป็นของใคร เด่นหลัก 10 ของเจ๊ตาไปแล้วค่ะ แคปหน้าจอแล้วเนาะ โอเค มาไปต่อกับ ช.ชัยชาญค่ะ ช.ชัยชาญ ช.ชัยชาญ ลาวพัฒนาค่ะ สามตัวบน 369 003 ล่างเนาะ สายวิ่งสายรูดของเพิ่น สองตัวไม่เข้าไม่เดิน เบิ้ลสามตัวไม่มาเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทน ช.ชัยชาญเนาะค่ะ ของเพิ่นบ่เข้าบ่เดิน เจ๊ตาให้เบิ่งอีก วันที่ 26 เพิ่นเข้าไป 52 25 อยู่เนาะพี่น้อง เข้าไปอยู่ค่ะ แต่มาหลุดงวด 29 เนาะค่ะ เฮามาไปต่อไปใหม่ เพิ่นให้มาแล้วค่ะ ช.ชัยชาญ วันที่ 31 วันสุดท้ายของปีเนาะค่ะ มาลุ้นใหม่ เอฟซี ช.ชัยชาญ เตรียมแคปหน้าจอไว้ ไผจะไปต่อกับเพิ่น ส่งท้ายปีเก่าเนาะค่ะ วิ่งรูดของ ช.ชัยชาญ เพิ่นให้มา 8 กับ 4 ค่ะ สองตัวสี่หาง 81 82 41 42 เบิ้ลค่ะ 88 44 สามตัวค่ะ 842 482 441 วิ่งรูด 8 กับ 4 วงกลมท่อกันค่ะ สองตัว เน้นสองหาง 82 42 สามตัว เน้นหางเดียวค่ะ 842 แคปหน้าจอค่ะ ไผจะไปต่อเนาะ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ อะไรก็เกิดขึ้นได้ มาได้หลุดได้เนาะพี่น้อง กราบขอโทษขออภัยคันแนวทางของหลายๆเซียนเพิ่นหลุดไปเนาะ อันหลุดก็คือหลุดเนาะพี่น้องเนาะ ชัดเจนเนาะ ประวัติก็ให้เบิ่งอยู่ ประวัติก็ให้เบิ่งให้ดูให้ความมั่นใจของเอฟซีเนาะค่ะ ผู้เพิ่นมาตามรับชมรับฟังเนาะ แคปหน้าจอค่ะ กราบขอบบุญขอบคุณ ช.ชัยชาญที่ให้แนวทางมาวางทางช่องค่ะ ไปต่อ เป็นของใคร อ.น้อยนำโชค อ.น้อยนำโชคค่ะ เอฟซี อ.น้อยเป็นจังใด กราบขอโทษขออภัยจับคู่บ่เข้าเนาะค่ะ วิ่งรูดเข้าไป 3 บนตัวเดียว เข้าไป 3 บนล่างเนาะค่ะ 3 ทั้งบนทั้งล่าง สองตัวบ่เดินค่ะ สามตัวเบิ้ล ขออภัยหลายๆ แทน อ.น้อยนำโชคเนาะค่ะ เจ๊ตาให้เบิ่งอีกจักงวดหนึ่ง ให้เป็นสองงวดเนาะค่ะ ให้เบิ่งสองงวด หลุดไปค่ะ อ.น้อยนำโชคหลุดไป วันที่ 26 เนาะ ต่อค่ะ วันที่ 31 อ.น้อยนำโชค ไปต่อ เป็นวันพุธเนาะค่ะ 2 ทุ่มครึ่ง แล้วก็เป็นวันสุดท้ายของปี 68 เนาะค่ะ เป็นงวดสุดท้ายลาวพัฒนา ส่งท้ายปีเก่าเนาะพี่น้อง แคปหน้าจอไปกับ อ.น้อยนำโชค ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แนวทางของ อ.น้อยนำโชค วิ่งรูดค่ะ เพิ่นให้มา 4 กับ 1 สองตัวสี่หาง 42 41 12 13 เบิ้ลค่ะ 44 11 สามตัวค่ะ สามหาง 141 412 113 ค่ะ วิ่งรูดเด่น เด่นท่อกันค่ะ 4 กับ 1 วิ่งรูดของเพิ่น สองตัวค่ะ เน้นสองหาง 41 กับ 12 สามตัวค่ะ 412 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.น้อยนำโชค กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอฟซีใหม่ ถ้าเพิ่งผ่านเข้ามาเห็นคลิปนี้เนาะค่ะ ถ้าชอบแนวทาง ถ้าชอบแนวทาง ชอบทางเดียวกัน ช่องของเจ๊ตาพารวยเนาะค่ะ ยังบ่ทันกดติดตามก็ฝากกดติดตามค่ะ กดติดตามไว้เนาะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนค่ะ กดกระดิ่งแจ้งเตือนไว้พร้อม เวลาเจ๊ตาลงจะได้เห็นเนาะค่ะ ลงปุ๊บก็จะได้เห็นปั๊บเนาะ จะบ่ได้ท่า จะบ่ได้ตามหายาก กระดิ่งแจ้งเตือน กราบขอบบุญขอบคุณทั้งเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามารับชมรับฟัง มาเป็นกำลังใจให้เจ๊ตาพารวยเนาะ แคปหน้าจอไว้ค่ะ อ.น้อยนำโชค แคปหน้าจอ ไปต่อ 2 ทุ่มครึ่ง วันที่ 31 ค่ะ 31 ธันวา งวดสุดท้ายของเดือนเนาะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดี ส่งท้ายปีเก่าเนาะ ต้อนรับปีใหม่ ส่งท้ายปีเก่าในวันที่ 31 เป็นวันพุธ 2 ทุ่มครึ่ง ส่งท้ายปีเก่าต้อนรับปีใหม่กัน กับแนวทางลาวพัฒนาเนาะค่ะ มื้อนี้ขอให้พี่น้องมีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ